అరే ఇంతసేపు రాలేదు. చా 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 చా. మోర్ దెన్ 5 minutes సార్ అది ఓపెన్ చేసింది. ఇంకోటి వస్తుంది లోపల నుండి బయటికి. ఇంకా లోపల 2 ఉన్నాయి. ఇప్పలేదు, అది బయటికి వస్తున్నాయి అవి. అది రౌండ్గా తిరుగుతుంది అందరు చూడాలని. ఓకే ఓకే. అది ఎంతసేపు డ్యాన్స్ చేస్తుంది సార్?
డాక్టర్ సాబ్ ఇక ఈయనే ఉండాలేమో సాయంత్రం వరకు మనం. ఆ, సెంచరీ కొడతాం నెక్స్ట్ బుర్ర కావద్దు మన లాస్ట్ మంతే ఫ్రెండ్ ఒకతను హాస్పిటల్ కర్ణాటక మంచిగా కోవిడ్ ఇన్ఫెక్షన్ వల్ల అదే కోవిడ్ ఇన్ఫెక్షన్ వీడియో ఒకసారి ఫోటో ఎట్లుందో కోవిడ్ 20 ప్లాన్ చేసిన కోవిడ్ డాక్టర్ గారు నిజమేనా కొంతమంది ఊరంటే ఆటోటాకు చెదిరిపోతారు చాలా మంది ఖర్చులైంది అంతే అడే ఒప్పుకున్నాడు కదా మంచిగా మాట్లాడింది అందరితో చిన్నది ఏంటంటే ఇమ్మీడియట్గా కదా వ్యాక్సిన్ తీసుకున్న వాళ్ళు అందరూ చనిపోతారట 90% వెళ్ళిపోతారు మోడీ కూడా తీసుకున్నావా మోడీ అంటే ఎట్లీస్ట్ 70 ఏళ్ళు ఉన్నారు అనుకున్నారు పర్లేదు మనమైతే ఇంకా 30 ఏళ్ళు గ్రూప్లో పెట్టిన